హాయ్ హలో నేను మీ వాసి ఆచార్య వెల్కమ్ టు ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ బేగంపేట్ హైదరాబాద్. చాలా మందికి చిన్న సౌండ్ వచ్చినా సరే ఎక్కువగా రియాక్ట్ అవుతూ ఉంటారు. లేదా చిన్న జలుబు వచ్చినా డస్ట్ ఉన్నా సరే నోస్ బ్లాక్ అయిపోవడం, నోస్ ఇన్ఫెక్షన్స్ రావడం జరుగుతూ ఉంటాయి. లేదా వోకల్ కార్డ్ చేంజ్ అవ్వడం, మెచ్యూరిటీ అయిన తర్వాత మెయిల్ వోకల్ వాయిస్ కాస్త ఫీమేల్గా చేంజ్ అవ్వడం, ఫీమేల్ది కాస్త మేల్గా చేంజ్ అవ్వడం, ఇలాంటి ప్రాబ్లమ్స్ అన్ని ఫేస్ చేస్తూ ఉంటారు. సో రైట్ నౌ ఈ రోజు మనతో వీటన్నిటి గురించి డిస్కస్ చేయడానికి డాక్టర్ నీలిమ గారు ఈఎన్టీ సర్జన్ ఉన్నారు మనతో. మ్యామ్ ని వెల్కమ్ చేసి అసలు వీటికి కారణాలు ఏంటి, వాటిని ఎలా క్యూర్ చేసుకోవాలి అని చెప్పేసి మేడం తో డిస్కస్ చేద్దాం. సో మేడం ని వెల్కమ్ చెప్పేద్దామా? మ్యామ్ చాలా మందికి జలుబు తగ్గిపోయినా సరే నెలల తరబడి ఆ దగ్గు అనేది ఉండిపోతుంది. అంటే లంగ్స్ లో ఏమైనా ఇన్ఫెక్షన్ లేకపోయినా సరే అది ఈఎన్టీ ప్రాబ్లమ్స్ ఏమైనా అయి ఉండొచ్చా? చాలా మందికి నిజంగానే మీరు చెప్పినట్టు దగ్గన్నది అంటే ఇప్పుడు మందులు వాడతారు జలుబు కోసం, జలుబు తగ్గిపోద్ది. కాకపోతే దగ్గన్నది ఉండిపోతుంది. ముఖ్యంగా పొడి దగ్గు. అవును మ్యామ్. ఇది జరగడానికి లంగ్స్ లో ఎటువంటి ఇన్ఫెక్షన్ లేకపోయినా, ఏ ప్రాబ్లం లేకపోయినా గానీ నోస్ కి, థ్రోట్ కి సంబంధించిన ఏమైనా కంప్లైంట్స్ వల్ల కూడా ఇట్లా దగ్గన్నది ఉండిపోయే అవకాశం ఉంటుంది. ముఖ్యంగా జలుబు తర్వాత ఏవైతే మన నేజల్ మ్యూకోజా అంటే ముక్కు లోపల ఉండే మ్యూకోజా ఉంటుందో దాని నుండి వచ్చే సెక్రిషన్స్ మనకి గొంతు ద్వారా అంటే పోస్ట్ నేజల్ డ్రిప్ అని అంటాము. పోస్ట్ నేజల్ డ్రిప్ అని అన్నది పర్సిస్టెంట్ గా ఉన్నట్లయితే కనుక ఆ ట్రిక్ల్ అయ్యే ఫ్లూయిడ్ ఏదైతే ఉందో థ్రోట్ ని ఇరిటేట్ చేయడం వల్ల కాన్స్టెంట్ గా కాఫ్ లాంటి సింటమ్స్ ముఖ్యంగా నైట్ టైం ఎక్కువ వచ్చే అవకాశం ఉంటుంది. ఇది ఒక రీజన్. ఇంకొకటి అండర్ కరెంట్ ఎలర్జీస్ ఉండడం వల్ల ఎవరికైతే పేషెంట్స్ కి ఎలర్జీస్ ఉంటాయో అంటే మనకి స్నీజింగ్ కంప్లైంట్, నేజల్ డిశ్చార్జ్ కంప్లైంట్స్ ఉంటాయో ఇలాంటి పేషెంట్స్ కి పోస్ట్ ఇన్ఫెక్షన్స్ ఈ ఎలర్జీస్ అనేవి క్లియర్ అప్ అవుతాయి అన్నమాట. దీని వల్ల ఈ సెక్రిషన్స్ ట్రికిల్ అవ్వడం వల్ల అయితే కానీ లేకపోతే పర్సే థ్రోట్ ఇరిటేట్ అవ్వడం వల్ల కానీ ఎలర్జీస్ వల్ల కాఫ్ అన్నది ఉండే అవకాశం ఉంటుంది. దీంతో పాటు క్రానిక్ సైనసైటిస్ అని అంటాం. అంటే చాలా రోజుల నుండి సైనసెస్ లో ఇన్ఫెక్షన్ ఉండడం వల్ల మనకి మ్యూకోజన్ ఇన్ఫ్లమేషన్ అనేది జరిగి దాని నుండి సెక్రీషన్స్ వల్ల కూడా ఈ కాఫ్ అన్నది పర్సిస్టెంట్ గా ఉండే అవకాశం ఉంటుంది. ఇంకొకటి పోస్ట్ ఇన్ఫెక్షన్స్ కొంతమందికి ఏమవుతుందంటే మన లారింగ్స్ అంటే స్వరపేటికి ఏదైతే ఉందో అది సెన్సిటివ్ అయిపోతుంది అన్నమాట. ఇన్ఫెక్షన్ వచ్చిన తర్వాత మ్యూకోజాన్. సో స్మాల్ ఇరిటెంట్స్ కూడా అంటే కొంచెం స్ట్రాంగ్ స్మెల్ వచ్చినా సరే, చిన్న దుమ్ముకి ఎక్స్పోజ్ అయినా సరే, కొంచెం సేపు మాట్లాడినా సరే, కాస్త గొంతు ఎండిపోయినా కానీ ఇమీడియట్ గా కాఫ్ అన్నది వస్తూ ఉంటుంది. తగ్గకుండా ఎక్కువ దగ్గుతూ ఉంటారు. ఇది ఒక కారణం. ఇంకొకటి రిఫ్లెక్స్ ప్రాబ్లం ఉండడం అంటే జిఆర్డి అంటాం. ఎప్పటి నుంచో కొంచెం ఈ గ్యాస్ట్రిక్ సంబంధించిన ఇబ్బంది ఎవరికైతే ఉంటుందో అంటే తేపులు గాని తిన్నది పైకి ఎగదనడం అని, దీని వల్ల కూడా మన థ్రోట్ లో ఉండే మ్యూకోజా అండ్ లారింగ్స్ దగ్గర ఉండే మన స్ట్రక్చర్స్ ఏవైతే ఉన్నాయో అవి ఇన్ఫ్లేమ్ అయ్యి ఇరిటేట్ అవ్వడం వల్ల కూడా కాఫ్ అన్నది పర్సిస్టెంట్ గా ఉండే అవకాశం ఉంటుంది. ఓకే. సో ఇవన్నీ కూడా మనకి లంగ్ లో ఎటువంటి ప్రాబ్లం లేకుండా కూడా ఈఎన్టీ వల్ల పర్సిస్టెంట్ గా కాఫ్ ఉండే ఇష్యూస్ అన్నమాట. సో ఎవరికైతే జలుబు తగ్గిన తర్వాత ఈ కాఫ్ అన్నది అసలు మరీ అంటే కంటిన్యూస్ ఒక 2 months అయినా కానీ కాఫ్ తగ్గట్లేదు, లేదా మనం మెడికేషన్ తోటి అస్సలు రిలీవ్ అవ్వట్లేదు, కొంచెం కూడా ఆయాసం వస్తుంది, బరువు తగ్గిపోతున్నారు, అట్లాంటప్పుడు మాత్రం ఖచ్చితంగా కన్సల్ట్ అవ్వాల్సిన అవసరం ఉంటుంది. ఓకే. థ్యాంక్ యూ సో మచ్.